好，我哋繼續練習 root 嘅題目啦。34AB 題目係括弧1加 root 23括弧2加 root 3。好，咁呢度咧係兩個 entries 乘兩個 entries 啦。咁我哋應該得到2乘2等於4，咁就係分別係呢個乘呢個，然之後呢個乘呢個，加呢個乘呢個。加呢個乘呢個，係啦，逐個嚟啦。咁我第一次寫清楚啲，1乘2加翻1乘 root 3，加翻 root 2乘2，加翻 root 2乘 root 3，亦即係等於2加翻 root 3，加翻2 root 2，加翻 root 6，冇錯。B 嘅題目呢，就係 root 3乘翻3乘6 18，減翻 root 3乘翻3乘10啦，加翻 root 5乘翻9乘2 18，減翻最尾減翻 root 5乘翻 root 5乘6等於30，亦即係等於3 root 6啦，減翻3 root 10啦，加翻3 root 10啦，最尾係減翻5 root 6啦，亦即係等於中間呢係會冇咗啦，然之後最尾頭尾就係3減5啦，即係-2個 root 6啦。呢度完成咗第34AB。